আসসালামু আলাইকুম। হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরো। লগে আছি আমি আন্নামা চৌধুরী। পয়লা হুনলউক্কা খবরর শিরোনাম। চলতি লকডাউনর বাদেও মাইনষর কথা চিন্তা করিয়া বড় বড় গাড়ি চলার অনুমতি দেওয়ার ব্যাপারে ইশারা দিছইন বাংলাদেশ আওয়ামী লীগর সেক্রেটারি ওবায়দুল কাদেরে। হারা দেশর মার্কেট আর দোকানপাট খুলে রবিবার। লকডাউনর 11 নম্বর দিনও সিলেটো আছিল মানুষ আর গাড়ি ঘোড়ার ভিড়, নিরাই আছিল পুলিশ। চলতি লকডাউনর মাঝে দেশো করোনা ভাইরাসে গেছে কালি একদিনে মানুষ মরার বেমারি ধরা পড়িয়া কমিয়া আইছে। জয় বাংলা, নারায়ে তাকবীর স্লোগান দিয়া সিলেট সিটি কর্পোরেশনর কাউন্সিলর লায়েকর বাসা অফিস সন্ত্রাসীন্তর হামলা, রাইতকুর ভিতরেউ 16 জনর উপরে মামলা। সিলেট বিভাগো করোনা বেমারে মানুষ মরা কমের না, গেছে কাইল জান কাটছে এক লগে তিনজনর। করোনা ছিতরানি আটকাইবার লাগি সিলেটর ছয়টা বর্ডারেদি হুঁশিয়ারি থাকার হুকুম, ইন্ডিয়া থাকি দেশো আইয়া হামাইলেউ থাকা লাগবো 14 দিনর প্রাতিষ্ঠানিক কোয়ারেন্টাইনো। অত সময় হুনছিলা শিরোনাম, অখন হুনউক্কা পুরা খবর। চলতি লকডাউনর বাদেও মাইনষর কথা চিন্তা করিয়া স্বাস্থ্য নিয়ম কানুন মানার শর্তে বড় গাড়ি চলার অনুমতি দেওয়ার ব্যাপারে ইশারা দিছইন বাংলাদেশ আওয়ামী লীগর সেক্রেটারি সেতুমন্ত্রী ওবায়দুল কাদেরে। লকডাউন ঢিলা করা অইলেও করোনা থাকি বাঁচবার লাগি সবরে মাস্ক আর স্যানিটাইজার ব্যবহার করার অনুরোধ জানাইছইন তাইন। ইবায়দি লকডাউনর মাঝেও কাইল রবিবার থাকি খুলের হারা দেশর মার্কেট আর দোকানপাট। শনিবার বিয়ানে বরিশাল সড়ক জোন, বিআরটিসি ও বিআরটিএর অফিসার অকলর লগে ভার্চুয়ালি বৈঠক করছইন আওয়ামী লীগর সেক্রেটারি আর সেতুমন্ত্রী ওবায়দুল কাদেরে। ই সময় তাইন কইছইন, দেশে বিদেশে সরকারর বিরুদ্ধে আন্দু মাত ছিতরানি অর। ফেসবুক, হোয়াটসঅ্যাপ অতাদি ছিতরানি অর বানাইল বানাইল কাহিনী আর আন্দু মাত। আর ইতার তলে টেকা খরচ করের দেশর একটা রাজনীতিক দলে। বৈঠকো চলতি লকডাউন বাদেও বড় গাড়ি চলার অনুমতি দেওয়ার ব্যাপারে চিন্তা করা অর করি জানাইছইন তাইন। তাইন আরও কইছইন, বড় গাড়িত আধা সিট খালি রাখিয়া যে ভাড়া ঠিক করা অইছে, অউ ভাড়ার বেশি লইলে শাস্তি দেওয়া অইবো। ইবায়দি কাইল রবিবার থাকি সিলেট সহ হারা দেশো মার্কেট আর দোকানপাট বিয়ান থাকি বিয়াল পর্যন্ত খোলা রাখার হুকুম দিছইন সরকারে। মাইনষর রুটি রুজির কথা চিন্তা করিয়া লকডাউনর মাঝেও মার্কেট আর দোকানপাট খোলা রাখার হুকুম দিয়া চিঠি জারি করছইন মন্ত্রিপরিষদ বিভাগে। ঈদর আগে হারা দেশর লাখান সিলেটর ব্যবসায়ী অকলেও রেডি অইছইন তারার দোকানপাট খোলার লাগি। করোনা ছিতরাইল অবস্থার মাঝেও স্বাস্থ্যর নিয়ম কানুন ঠিক রাখার লাগি সব মার্কেট আর দোকান স্যানিটাইজার সহ দরকারি জিনিস রাখা অইবো করি জানাইছইন ব্যবসায়ী নেতা অকলে। মাস্ক ছাড়া কুনু কাস্টমাররে মার্কেট আর দোকানো হামাইতে দেওয়া অইতো নায় করি জানাইছইন তারা। গেছে কয়দিন লকডাউনো সিলেটর পুলিশর লড়াচড়া একটু বেশি থাকলেও শনিবার রাস্তাত গাড়ি ঘোড়া আর মাইনষর ভিড় বাড়ি গেছিল। মাইনষরে লকডাউন মানানিত পুলিশর কাজ কাম তেমন একটা চউখোও পড়ছে না। গাড়ি ঘোড়া আটকানির লাগি রাস্তাত বাঁশ পাতার করিয়া রাখলেও পুলিশ ডিউটিত আছলা, এর লাগি গাড়ি ঘোড়া চলছে আরামসে। আইজ শনিবার সিলেট সহ হারা দেশো আছিল লকডাউনর 11 নম্বর দিন। বিয়ান থাকিউ পুরা টাউনো CNG, motorcycle, private car আর রিক্সা চলছে। টাউনর বড় বড় পয়েন্টো আছিল ইতা গাড়িন্তর জাম। বন্দর থাকি চুয়াট্টা পর্যন্ত ফুটপাতো কাপড়, জুতা, বিছানা চাদ্দর অতা লইয়া বওয়াত আছলা হকার অকল। মাছ বাজার আর কাঁচা বাজারো অভাব আছিল না মাইনষর, আর ইতা বেশিরভাগ মাইনষর মুখো আছিল না মাস্ক। কাম কাজ ছাড়িয়াও বউত মানষে এমনে হেমনে চক্কর দেওয়ার লাগি বারইছলা সিলেট টাউনো। আর ইদিন পুলিশেও কুন্তা না কওয়ায় মানষে আরামসে অউ চাইরোবায়দি চক্কর দিছইন। দেশে করোনা ভাইরাস ছিতরানির গেছে 2-3 দিন ধরি একটু কমিয়া আওয়ায় হাওয়া মিলের। গেছে কাইলো করোনা ভাইরাসর নয়া বেমারি ধরা পড়া 3000-র নিচে আছিল। এর আগে গেছে কাইল একটানা কয়দিন রুজু 5 থাকি 7000-র উপরে বেমারি ধরা পড়ছইন। ই বেমারে মানুষ মরা গেছে কাইলো 90-র ঘরো আছিল। গেছে কাইল ই বেমারে জান নিছে আরও 83 জনর। সোমবার বিয়ালে স্বাস্থ্য দপ্তর থাকি বিজ্ঞপ্তি পাঠাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। দেশো এক মাস বাদে গেছে কাইল নয়া করোনা পজিটিভ মানুষ পাওয়া 2500-র কান্দা কাছাত আছিল। স্বাস্থ্য অধিদপ্তর থাকি পাওয়া খবরে জানা গেছে, গেছে কাইল হারা দেশো পরীক্ষা করা অইছে 20,571টা স্যাম্পল। ই স্যাম্পল ইগুন পরীক্ষা করিয়া বেমারি মিলছে 2697 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ অইছইন মোট 7,42,400 জন। ইবায়দি গেছে 24 ঘন্টায় 5477 জন রুগী করোনা বেমার থাকি ভালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 6,53,151 জন। গেছে 24 ঘন্টায় মারা যাওয়া 83 জনরে লইয়া আছিল ই ভাইরাসে দেশো মারা গেলা হকলতায় 10,952 জন মানুষ। এক লগে জয় বাংলা আর নারায়ে তাকবীর স্লোগান দিয়া সিলেট সিটি কর্পোরেশনর 3 নম্বর ওয়ার্ডর কাউন্সিলর আবুল কালাম আজাদ লায়েকর বাসা আর অফিসো হামলা করছইন সন্ত্রাসীন্তে। ই ঘটনায় কোতোয়ালি থানার 16 জনর উপরে হামলা দিছইন কাউন্সিলর লায়েকে। শুক্রবার রাইত 8টা 8টার সময় সিলেট শহরর মুন্সিপাড়াত কাউন্সিলর লায়েকর বাসা আর অফিসো ই হামলা করা অয়। ই সময় কাউন্সিলর লায়েক ছাড়াও এলাকার আরও কয়েকটা বাসাত ভাঙ্গাভাঙ্গি করছে সন্ত্রাসীন্তে। যুবদল আর আওয়ামী লীগো আইয়া যোগ দেওয়া সন্ত্রাসীন্তে হামলা করছে করি জানাইছইন কাউন্সিলর লায়েকে। কাউন্সিলর লায়েকে জানাইছইন, শুক্রবার রাইত তেরাবির নামাজো যাওয়ার লাগি রেডি অওয়াত আছলা তাইন। ই সময় বাসার সিসি ক্যামেরাত তাইন দেখইন, 15টা মোটরসাইকেল করি 20-22 জন সন্ত্রাসীয়ে নারায়ে তাকবীর, আল্লাহু আকবার স্লোগান দিয়া বাসার সিসি ক্যামেরা ভাঙছে। বাদে জয় বাংলা স্লোগান দিয়া তান বাসার অফিস ভাঙ্গাভাঙ্গি করছে। ইতা সন্ত্রাসী কয়জনরে তাইন চিনছইন। হামলার খবর পাইয়াউ কাউন্সিলর লায়েকর বাসা দৌড়াইয়া গেছইন সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরী, কাউন্সিলর আজাদুর রহমান আজাদ, মোখলেছুর রহমান কামরান, তাকবীর হোসেন পিন্টু সহ আরও কয়জন কাউন্সিলর। তারা ই ঘটনার নিন্দা আর জড়িত অকলরে অ্যারেস্ট করার দাবি জানাইছইন। ইবায়দি অউ রাইতউ কাউন্সিলর লায়েকে 16 জনর নাম কোতোয়ালি থানাত মামলা দিছইন। মামলাত নাম ছাড়া আসামিও আছইন আরও কয়েকজন। 10-12টান মোটরসাইকেল থইয়া আটি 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 আটি, মানে খুব দ্রুতভাবে আর কি আইয়া পয়লা সিসি ক্যামেরাত বাড়ি দিছে, পয়লা তাইন আমারে ধরিয়া রাখি দিছইন, যাইও না, যাইও না। আমি কইছি, যাক, সিসি ক্যামেরাত বাড়ি মারছে, বাড়িয়া দেখমু নে কারা। গেছে গি, আবার আইতে সময় আবার রাস্তা ওটা সিসি ভাঙ্গিয়া উঙ্গিয়া একবারে ওবায়দি তারা গেট উট ভাঙ্গিয়া ওবায় জয় বাংলা কইয়া আবার আইয়া গেট উট ভাঙ্গিয়া আবার আমার সব আত্মীয় স্বজনর বাসা অতর্কিতভাবে হামলা করছে। সিলেট বিভাগো নয়া করোনা পজিটিভ মানুষ ধরা পড়া কমেরউ না। গেছে কাইল ধরা পড়ছইন আরও 100র উপরে বেমারি। নয়া বেমারি ধরা পড়া যেলান কমের না, অলান মানুষ মরাও কমের না। জানো দুখবুলা খবর অইলো, গেছে কাইল করোনায় জান কাড়ছে একলগে তিনজনর। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে কাইল সিলেট বিভাগর নানান ল্যাবো স্যাম্পল টেস্ট করিয়া করোনা পজিটিভ মানুষ মিলছে আরও 115 জনর। নয়া একজনরে লইয়া শনিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 20,187 জন। একটু বালা খবর অইলো, গেছে 2-3 দিন ধরি রোজউ বেশি মানুষও বেমার থাকি বালা অইরা। গেছে কাইলে একলগে বেমার থাকি বালা অইছইন 185 জন। ই 185 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 18,314 জন। গেছে কাইল মারা যাওয়া তিনজনরে লইয়া অখন পর্যন্ত বিভাগো ই বেমারে হকলতায় মারা গেছইন 324 জন। আর শনিবার বিয়ান পর্যন্ত সিলেট বিভাগর নানান হাসপাতালো ভর্তি আছলা 291 জন করোনা বেমারি। করোনা ছিতরানি আটকাইবার লাগি সিলেটর ছয়টা বর্ডারো হুঁশিয়ারি থাকার হুকুম দেওয়া অইছে। ইন্ডিয়া থাকি কুনু বাংলাদেশি বর্ডারেদি দেশো আইয়া হামাইলে তানে 14 দিনর প্রাতিষ্ঠানিক কোয়ারেন্টিনো থাকা লাগবো। মন্ত্রণালয় অকলর এক বৈঠকো ই সিদ্ধান্ত নেওয়া অইছে। গেছে এক বছরে সিলেটর তামাবিল বর্ডারেদি ইন্ডিয়া থাকি দেশো আইছইন 4021 জন। ই সময় বিয়ানীবাজার সুতারকান্দি বর্ডারেদি 1020 জন, জকিগঞ্জ বর্ডারেদি 1160 জন, হবিগঞ্জ চুনারুঘাটর বাল্লা বায়দি 220 জন, মৌলভীবাজারর জুড়ীর ফুলতলা বায়দি 189 জন, আর কুলাউড়া সাতলা বর্ডারেদি 980 জন। দেশো আওয়ার বাদে তারারে পাঠানি অইছিল হোম কোয়ারেন্টিনো। সিলেট বিভাগর স্বাস্থ্য অধিদপ্তরর আগর সহকারী পরিচালক মোহাম্মদ আনিসুর রহমানে জানাইন, এখন থাকি সিলেট বিভাগর যেছা বর্ডারেদি কেউ ইন্ডিয়া থাকি বাংলাদেশ হামাইলেউ তানরে অবশ্যই প্রাতিষ্ঠানিক কোয়ারেন্টাইনো যাওয়া লাগবো। সরকারর হুকুম মতে ইকটা করা অর আর সব বর্ডারেও ই ব্যাপারে হুঁশিয়ারি থাকার লাগি কওয়া অইছে। অত সময় হুনছিলা বাংলা ভিউ টিভির রাতকুর খবর। লগে থাকার লাগি ধন্যবাদ।